మారుమూల ఊర్లో పుట్టిన అమ్మాయి పేరు ఇప్పుడు సోషల్ మీడియాలో మారుమోగిపోతోంది. అందం, తెలివి, చురుకుదనం ఇవన్నీ ఒక్కరిలోనే ఉండటం అత్యంత అరుదు. అదే ఆమె ప్లస్ పాయింట్. అసలే దుందుడుకుడు స్వభావం ఉన్న పిల్ల ఎలా సెటిల్ అవుతుందో ఏమో అనుకున్నారు పేరెంట్స్. ఎవ్వరు ఊహించని విధంగా మోడలింగ్ నుంచి IPSగా ఫేస్ టర్నింగ్ ఇచ్చుకుందేమో. ఆమె సక్సెస్ స్టోరీ ఈ తరం అమ్మాయిలకి ఆదర్శం. IPS అధికారిని ఆష్నా చౌదరి. IPS అయిన తర్వాత ఫాలోయింగ్ సంపాదించుకోవటం కాదు, ఫాలోయింగ్ సంపాదించుకున్నాడే IPS అయిందామె. ఉత్తరప్రదేశ్ రాష్ట్రంలో ఓ మారుమూల ఊర్లో జన్మించింది ఆష్నా. తండ్రి అజిత్ చౌదరి ప్రొఫెసర్, తల్లి ఇందూ సింగ్ గృహిణి. చిన్నప్పటి నుంచి అత్యంత చురుగ్గా ఉండేది ఆష్నా. ఆ దూకుడిని అడ్డుకోవటం తల్లిదండ్రులకి కూడా సాధ్యమయ్యేది కాదు. ఇంట్లో అందరూ బాగా చదువుకున్నవారే. తండ్రిలానే ఆష్నా కూడా టీచింగ్ ఫీల్డ్లో సెటిల్ అవుతుంది అనుకున్నారు. హ్యూమానిటీస్లో ఇంటర్ పూర్తి చేసి ఢిల్లీ శ్రీరామ్ కాలేజ్లో ఇంగ్లీష్ లిటరేచర్లో డిగ్రీ పూర్తి చేసింది. ఓవైపు చదువుతూనే సామాజిక సేవల్లో ఉత్సాహంగా పాల్గొనేది. పేద విద్యార్థులకి అండగా నిలిచే NGOస్లో చేరి ఆ సేవా కార్యక్రమాల్లో పాల్గొనేది. మరోవైపు ఫ్యాషన్ ట్రెండ్ ఫాలో అవటం చాలా ఇష్టం. సేమ్ టైం వివిధ ప్రాంతాలని చుట్టేసి అక్కడ విశేషాలని సోషల్ మీడియాలో షేర్ చేసేది. అలా ఎన్నో ప్రదేశాలు తిరిగి వాటి గురించి వివరిస్తూ తనకంటూ స్పెషల్ ఫాలోయింగ్ పెంచుకుంది. సోషల్ మీడియాలో ఆష్నా క్రేజ్ చూసి కొన్ని మోడలింగ్ సంస్థలు ముందుకొచ్చాయి. ఇంకేముంది, మోడలింగ్లో దిగింది. అక్కడ కూడా అందరికన్నా సంథింగ్ స్పెషల్ అనిపించుకుంది. డిగ్రీ పూర్తవగానే అందరిలానే కార్పొరేట్ కొలువులో స్థిరపడాలి అనుకుంది. ఎన్ని ప్రయత్నాలు చేసినా వర్కౌట్ కాలేదు. ఇక తన వల్ల అది కాదని ఫిక్స్ అవటంతో సివిల్స్ టార్గెట్ పెట్టుకుంది. ఆ విషయం వినగానే ఇంట్లో వాళ్ళంతా షాక్ అయ్యారు. అస్సలు కుదురులేని ఈ పిల్ల ఓపికగా సివిల్స్కి ప్రిపేర్ అవ్వటం అంటే మాటలు కాదనుకున్నారు. కానీ ఆ సందేహాన్ని బయట పెట్టకుండా కూతుర్ని ఎంకరేజ్ చేశారు తల్లిదండ్రులు. మోడలింగ్ని పూర్తిగా పక్కన పెట్టేసి ప్రిపేర్ అవ్వటం ప్రారంభించింది. మొదటిసారిగా 2019లో సివిల్స్ రాస్తే ప్రిలిమ్స్లో పోయింది. కొద్ది రోజుల పాటు ఆ బాధ వెంటాడిన మళ్ళీ తనకు తానే ధైర్యం చెప్పుకుంది. రెండోసారి 2.5 మార్కులతో ప్రిలిమ్స్లోనే వెనుతిరగాల్సి వచ్చింది. టైం వేస్ట్ చేయకూడదని భావించి ఇంటర్నేషనల్ రిలేషన్స్లో మాస్టర్స్ చేస్తూ సివిల్స్కి ప్రిపేర్ అయింది. కోచింగ్కి వెళ్లాల్సిన టైంలో మళ్ళీ టూర్లు తిరగడం ప్రారంభించింది. విహారయాత్రల వివరాల గురించి, తను ఫెయిల్ అయిన ఇంటర్వ్యూల గురించి షేర్ చేసుకునేది. ఓటమిని ఓడించండి అంటూ సవాళ్లను ఎలా ఎదుర్కోవాలో తన అనుభవాలతో సోషల్ మీడియా వేదికగా పాఠాలు చెప్పింది. ఎట్టకేలకు సివిల్స్లో గెలవాలి అన్న తన లక్ష్యాన్ని సాధించింది. మూడో ప్రయత్నంలో UPSCలో 116వ ర్యాంక్ సాధించి IPSగా బాధ్యతలు స్వీకరించింది. ఇన్స్టాలో దాదాపు 3 లక్షల మంది ఫాలోవర్స్ ఉన్నారు ఆమెకు. ఆమె ప్రయాణం ఎందరినో ఆకర్షిస్తోంది. అందుకే సోషల్ మీడియాలో ఆష్నా గురించి చర్చ జరుగుతోంది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.